আদর করিয়া মানুষ আল্লাহ বানাইয়া, কেমনে দিবা জাহান্নামে ফেলিয়া, কেমনে দিবা জাহান্নামে ফেলিয়া। আল্লাহ, আমরারে তুমি জাহান্নামর মধ্যে দিও না। দুনিয়ার গরম, ও আল্লাহ, আমরা দুনিয়ার গরম আমরা ধরতাম পারিয়ার না। জাহান্নামের আযাব বড় ভয়ঙ্কর আযাব। কোরআনুল কারীমের মধ্যে তুমি বলো ভয়ঙ্কর আযাব, ভয়ঙ্কর আযাব। দুনিয়ার আগুন আমরা ধরতাম পারি না, দুনিয়ার গরম আমরা ধরতাম পারি না। পরকালের গরম, জাহান্নামের উত্তপ্ত গরম আমরা কিভাবে সহ্য করবো গো আল্লাহ? আমরা খালিস অন্তরে তোমার দরবারে দরখাস্ত করলাম গো আল্লাহ। সপ্তাহে একটা ঈদের দিন তোমার দরবারে খালিস অন্তরে তওবা করলাম। আমরার জিন্দেগির সমস্ত গুনাহরে তুমি মহান রব্বুল আলামিন মাফ করিয়া দেও। এইভাবে যখন অন্তরটারে নরম করিয়া, কলবটারে নরম করিয়া, নিয়তটারে নরম করিয়া, কাকুতি মিনতি করিয়া অন্তরটারে সহি নিয়ত আনিয়া রব্বে করিমের দরবারে দরখাস্ত করা করবো। আমার আল্লাহ পাক রব্বুল আলামিন কইরা, ও দুনিয়ার ইমানদার মুমিন বান্দারা, তোমরা তওবা করতে দেরি অইবো, আর আমি আল্লাহ তো তওবাকারীরে বড় পছন্দ করি রে। যাও, কুনু মাগফুরান লাকুম। আমি আল্লাহ পাক রব্বুল আলামিন তোমরার জিন্দেগির সমস্ত গুনাহরে আমি মহান রব্বুল আলামিন মাফ করে দিলাম। সুবহানাল্লাহ। গুনাহের কারণে মাবুদ দূরে না রাখিও, গুনাহের কারণে মাবুদ দূরে না রাখিও, আমরা যদি ভুলিয়া যাই তুমি না ভুলিও, আমরা যদি ভুলিয়া যাই তুমি না ভুলিও। মালিক, মালিক আল্লাহ, করিম গফফার, বান্দি গোলামের সাথে কিসের বিচার? বান্দি গোলামের সাথে কিসের বিচার? যত গুনাহ করিলাইছি আল্লাহ, করিয়া দেও মাফ। শয়তান ওয়াসওয়াসা হতে দিন রাত সাফ। মুমিন কুলে যদি প্রভু জন্ম করলায় দান, মরণ কালে আমরার লাগি না করিও বেঈমান। যখন আমরার বদন থাকি নিকালিবায় জান, সঙ্গে করে দিও আল্লাহ